코골이 이걸로 해결 안 됩니다. 베개 바꿔도 테이프 붙여도 왜 그대로일까요? 이유는 하나입니다. 코골이는 코 문제가 아니기 때문입니다. 많은 사람들이 코를 넓히거나 입을 막으려고 합니다. 근데 실제로는 자는 동안 혈압목 근육이 풀리면서 기도가 무너지는 문제입니다. 그래서 막는 방법은 잠깐 효과는 있어도 근본 해결은 안 됩니다. 그래서 계속 반복됩니다. 여기서 중요한 건 막는 게 아니라 버티는 겁니다. 기도를 스스로 유지하게 만들어야 합니다. 이걸 만드는 게 근육입니다. 그래서 방법이 바뀌어야 합니다. 숨을 강하게 내쉬면서 기도에 저항을 주는 방식 풍선을 불듯이 반복하는 겁니다. 이 과정에서 혀와 목 근육이 직접 쓰입니다. 이 원리를 적용한 것이 코골이 완화용 풍선 불기 의료기기입니다. 코골이 고치는 방법은 하나입니다. 막는 게 아니라 버티게 만드는 겁니다.